สวัสดีค่ะ ค่ะ นักกีฬากำลังเดินทางเด้อค่ะ ตอนนี้เป็นยังไงบ้างความรู้สึก ยังไม่ สดใสไหม ตื่น ยังไม่ตื่น ยังไม่ตื่นนะคะ วันนี้เจอ ด่วนตอนนี้น้องอ๊ะอายได้เดินทางออกไปเรียบร้อยแล้วกับเอื้อยส้มโอ เป้าหมายคือจะเป็นตัวแทนของวงเสียงวิหคไปแข่งขันฟุตบอลหญิงประจำเขตภาคอีสานซั่นเด้ สบายดี FC แฟนคลับของน้องอ๊ะอาย สกุณาพร ลูกสาวของบอสนก พงศกร แห่งวงเสียงวิหค พบพ้อกันคลิปนี้ จะพาทุกคนไปติดตามนะ ถ้า FC แฟนคลับจำกันได้เมื่อประมาณ 1 อาทิตย์ก่อนหน้านี้ มีศิลปินคนหนึ่งได้ติดต่อมาหาน้องอ๊ะอาย บอกว่าไปเตะบาสกับเอื้อยบ่ ไปเตะฟุตบอลกับเอื้อยบ่ เป็นฟุตบอลศิลปินลูกทุ่งหมอลำประจำเขตภาคอีสานว่าซั่นเด้ ถ้าจำบ่ผิดน่าจะไปแข่งขันกันอยู่ทางขอนแก่นบ่ทุกคน หลายคนก็ฮือฮา ซึ่งแรกเริ่มอ๊ะอายก็บ่ได้ตอบว่าจะไปหรือบ่ไป อ๊ะอายบอกว่าถามพ่อก่อน พ่อกับย่านุอนุมัติทันทีทันใด นับตั้งแต่มื้อนั้นจนมาฮอดมื้อนี้จนว่าลืมข่าว อยู่บ่อยู่ หว่างสายๆ บ่ายๆ นี่ เห็นคลิปเด้งขึ้นมา เอา ข้อยละว่ามันคลิปอีหยังว่าซั่นได้เด้งขึ้นมา ไปเบิ่งแล้ว โอ้ ส้มโอ โอ้ จำได้ เป็นคนที่ติดต่อจะพาน้องอ๊ะอายไปแข่งขันฟุตบอลนั่น พวกเจ้าฮู้บ่ มีหลายทีมใด แล้วบ่ฮู้ว่าอ๊ะอายนี่จะได้ลงสนามตอนจักโมง เพราะว่าคู่ทำอิดนี่นะ คู่ทำอิดละแม่นตอนนี้แหละ 13 โมงนี่แหละ เป็นคู่ทำอิด คู่ที่สองก็เป็นตอน 2 โมง ขออภัยที่เป็นหวัด มื้อเช้านี่บ่ได้เฮ็ดคลิป เพราะว่าพาแม่เฒ่าไปโรงพยาบาลทุกคนเอ้ย เพิ่นบ่สบาย เพิ่นเจ็บเก๊าเมาหัวเด้เพิ่นน่ะ เจ็บเก๊าเมาหัว โอ้ ตอนนี้นี่มีการแข่งขันแล้ว บ่ฮู้ว่าผู้ใดลงสนามก่อนทุกคนเอ้ย มีไลฟ์สด เริ่มแล้ว เริ่มแล้ว เพราะว่าเริ่มคู่ทำอิดแม่น 13 โมงนี่เด้ คู่ไผน้อนี่เนาะ ฟุตบอลหญิงกระชับมิตรครั้งที่ 3 ว่าซั่นเด้ ทุกคนเอ้ย เป็นทีมของไผกับไผแล้วบ่นี่ คือมีแต่เด็กน้อยแท้ ผู้ใหญ่ก็มีบ่ โอ้ ก็เตะกันเป็นอยู่เด้ทุกคนเอ้ย อ๊ะอายอยู่ทีมใดน้อ มันชั่วโมงใด ท่านผู้ชม แฟนคลับ คันผู้ใดจื่อ ผู้ใดจำว่าอ๊ะอายลงสนามตอนจักโมงก็ทักทายกันได้เด้อ ตอนนี้เขาเจ้าเริ่มแล้ว คู่ทำอิดเริ่มแล้วทุกคน รายละเอียดอยากให้ทุกคนไปชมคลิปนี้นำกัน เป็นคลิปสั้นๆ วินาทีอ๊ะอายเนาะ ขึ้นรถกับเอื้อยส้มโอ เดินทางไปยังสถานที่ที่จะแข่งขันเนาะ จะสวยจะงาม จะเป็นตาฮัก จะเป็นตาแพงขนาดใด ให้ทุกคนไปเบิ่งคลิปนี้ อ๊ะอายนี่แต่งตัวฟรุ้งฟริ้งเลย โอ้ย แต่งตัวแบบนี้สิลงสนามได้อยู่บ่เนาะ เชิญไปชมคลิปนี้พร้อมๆ กันเนาะทุกคน สวัสดีค่ะ ค่ะ นักกีฬากำลังเดินทางเด้อค่ะ ตอนนี้เป็นยังไงบ้างความรู้สึก ยัง สดใสไหม ไม่ตื่น ยังไม่ตื่น ยังไม่ตื่นนะคะ วันนี้เจอกันที่ขอนแก่นนะคะทุกคนค่ะ มาให้กำลังใจได้เด้อค่ะ นักกีฬาน้อยกับนักกีฬาใหญ่ ซื้อเครื่องดื่มมาให้ได้นะคะ สนับสนุนเครื่องดื่มได้นะคะ สนับสนุนเครื่องดื่มได้ แล้วก็ไม่มีอันนี้หรอ อะไรนะ เขาเอิ้นว่าหยังอะลูก ที่ว่าเวลาสิเตะเข้าแหม อัดฉีดบ่ อัดฉีดนะคะ ค่าอัดฉีดนะคะ ค่าอัดฉีด ให้กำลังใจนักกีฬาน้อยนะคะ เดี๋ยวแม่อัดฉีดลูกเอง ลูกละ 5 บาท โอเคเลย อัดฉีดกันเองนะคะทุกคน อย่าลืมมาให้กำลังใจเด้อค่ะ อันน่ะ หนูแข่งกี่โมงนะ หนูแข่งตอน บ่าย 2 บ่าย 2 ค่ะ อ๊ะอายเริ่มแข่งบ่าย 2 นะคะ แต่ว่าหนูแข่งก่อน เพราะว่าไม่ได้อยู่ทีมเดียวกัน อยู่คนละทีมค่ะ ดีอยู่อันเตะ บ่ทันได้เตะนำกัน คู่แรกเป็นชมพูกับฟ้า หรือเปล่า ใช่ แล้วหนูก็เป็นเขียวกับเหลือง เหลืองกับเขียว ใช่ โอเคค่ะ แล้วก็ตอนเย็นเราก็มีงานต่อด้วยเนาะ นะคะ ลูกชาวนาแบนด์นะคะ ใช่ค่ะ ที่บ้านคอนไซนะคะ ไปค่ะ จวดค่ะ ไปแล้วก็กลับมา งาน เอาสิ บ๊ายบาย เป็นจังใด FC แฟนคลับ ได้เห็นความเป็นตาฮัก ความเป็นตาแพงบ่ทุกคนเอ้ย ทีแรกข้อยก็คิดว่าส้มโอนี่น่าจะเป็นศิลปินอยู่วงอื่น บัดมาเบิ่งแล้วเห็นส้มโอนี่มาปฐมนิเทศกับวงหมอลำเสียงวิหค นั่นหมายความว่าเอื้อยส้มโอเป็นศิลปินรุ่นใหญ่ที่สังกัดเสียงวิหค ก็พาน้องสาวอ๊ะอายไปแข่งขัน ไปร่วมกิจกรรมแบบดีๆ แบบนี้เพื่อปลูกจิตสำนึกให้กับศิลปินรุ่นใหม่ รุ่นน้อง รุ่นหนุ่ม ได้เอาเป็นแบบอย่าง ซึ่งอ๊ะอายเดินตามหลังศิลปินที่มากความสามารถแบบนี้แหละ เฮ็ดถูกต้องแล้ว เฮ็ดถูกต้อง กระชับมิตรกันกับศิลปินหลายคน กระชับมิตรกันกับคนหลายท้องหลายถิ่นหลายวง มาร่วมโตกัน มาช่วยเหลือกัน มาเฮ็ดกิจกรรมแบบนี้ มันจะมีความสุขได๋ แล้วหลังจากที่แข่งขันมื้อนี้แล้ว อ๊ะอายยังมีภารกิจตื่มได๋ทุกคนเอ้ย มื้ออื่นบ่ หรือว่าเป็นมื้อนี้วันที่ 7 บ่ คือว่ามีงานคอนเสิร์ตอยู่นะ งานคอนเสิร์ตของกาฟิวบ่ ทุกคนเอ้ย บ่แน่ว่าเป็นวันที่ 7 มื้อนี้หรือมื้ออื่นบ่ แต่ว่าถึงอย่างใดก็ตาม ท่านผู้ชมให้ติดตามอย่างใกล้ชิดเด้อ ถ้าหากว่าข้อยเห็นคลิปข่าวที่อ๊ะอายลงสนามแล้ว อ๊ะอายนุ่งชุดแบบใด อ๊ะอายหลิ้นบาลเป็นแนวใด ผ่านหรือบ่ผ่าน เก่งหรือบ่เก่ง เดี๋ยวข้อยจะนำเสนออีกครั้งหนึ่ง เพราะว่าช่วง 2-3 มื้อนี่เห็นอ๊ะอายซ้อมหลิ้นฟุตบอลน่ะ ซ้อมเตะบาลดุดุ แต่ข้อยก็ลืมไป ลืมไปว่าอ๊ะอายซ้อมไว้เพื่องานนี่ ข้อยลืม สมพอมื้อวานนี่นะ บอสนุสั่งอ๊ะอายว่า อ๊ะอายต้องไปนั่นไปนี่นี่เด้อ มื้ออื่นน่ะ หลังจากเตะบาลแล้ว หลังจากแข่งขันแล้ว ก็ให้อาไม้อาเทศไปส่งที่หน้างาน เห็นบ่ล่ะ จัดสรรปันส่วนกัน ข้อยก็ลืมคิดพ้อว่าอ๊ะอายมีภารกิจคือหลิ้นฟุตบอล เห็นแบบนี้แล้วรู้สึกดีอกดีใจกับอ๊ะอายเว้ย ทั้งเอื้อยๆ ก็มีกิจกรรมอีหยังดีๆ ก็มานำเสนอ มาชวนอ๊ะอายไปนำ ปกติแล้วอ๊ะอายเพียงแต่ 13 ปี รุ่นใหญ่ๆ เขาไปก็ได้ บ่จำเป็นต้องเอิ้นก็ได้ แต่เขาเจ้าอยากให้อ๊ะอายไปสังสรรค์กับคนในสังคม กลุ่มหมอร็อกหมอลำ กลุ่มศิลปินนำกันนั่นน่ะ การที่ไปแบบนี้นี่ดีต่ออ๊ะอาย เพราะยังเป็นเด็กน้อย จะได้ฝึกฝนหล่อหลอมทั้งร่างกายและก็จิตใจ ฝึกฝนแล้วก็เบิ่งวิธีการเข้าหา วิธีการอยู่ร่วมกันในสังคมหมู่มาก ท่านผู้ชมเนาะ สำหรับคลิปนี้ก็นำเสนอรายงานให้ FC แฟนคลับของอ๊ะอายทั้งสองฝั่งโขงก็แล้วกันเด้อ ขอคนละ 1 ไลค์ 1 แชร์ เช่นเก่าเช่นเคย อย่ากดข้ามโฆษณา ที่สำคัญก็ฝากกดติดตามให้แน่ ผู้ใดมีความคิดความเห็นแนวใดก็โอ้ลมกันได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ขอลาท่านผู้ชมไปเพียงส่ำนี้ก่อนเด้อ สบายดี